กับผู้บ่าวพันธุ์แซ่บเลยครับ พ่อแม่พี่น้อง พามาเก็บหอยเสียบ สำเมมันผัก ครับพ่อแม่พี่น้องครับ กับผู้บ่าวพันธุ์แซ่บกับสาวเมย์ กับน้องกะปิอยู่หั่นครับ พาเบิ่งเขาเจ้าเก็บหอยครับ ป๊าด อันนี้เก็บตอนไหนนี่ มาบ่ทัน เก็บมาเมื่อกี้ครับ ป๊าด ได้เป็นกะคุเลยครับนี่ สาวเมย์อะ เป็นไงครับ หอยเสียบ ครับ พ่อแม่พี่น้อง เอ้ย บักโอ๊ตแก้วตัวนี้ อันตราย เหรอ ขึ้นมาเทื่อละกำเลยว่าซั่นพ่อแม่พี่น้อง เก็บอยู่ ก็ขึ้นอีก เอาขึ้นอยู่ ไปดองน้ำปลาไว้ ลูกไส้อันเล่น เดี๋ยวจะเก็บ เล่นลูกไส้ พากันมาเก็บไอ้หอยเสียบครับ มารีแลกซ์กันซื่อๆครับ ยามมื้อแลง นี่บรรยากาศแลงๆอยู่หาดจอมเทียนครับพ่อแม่พี่น้อง ผู้ใดอยากมาหาก็มาเด้อ เอ้ย พามาเก็บหอยเสียบ ปูน้อยก็มีบ่ มันขึ้นมากองอยู่นี่แล้วบ่แม่ มันขึ้นมากองแบบไหน ไม่ ก็โกยอยู่นี่ไง แล้วมันก็เต็ม นั่นใช่หมดนั่นที่มันเป็นรูอะ ฮะ โกยเบิ่งดู เดี๋ยว โอ้ แป๊บเดียวอะ บ่ฮอดชั่วโมง ไม่ถึงชั่วโมง ป๊าด เก็บขายได้โลด ข่อยว่า ข่อยยังไปขายอยู่ ดองน้ำปลาไว้แล้ว เอา อ้าว กราฟิก กราฟิก แทนผู้ช่วยอะ ผู้ช่วยเหรอเนี่ย ผู้ช่วยเก็บ นี่ อาบน้ำทาแป้งแล้วเหรอ โอ๊ย เอาครับคุณ พระเจ้าก็หาหอยกันอยู่ครับ เสียบี้เขาสองคนกับพี่นั่งเก็บ นี่ แต่ว่าฝั่งทางพุ้นก็จะหลาย ฝั่งทางพุ้นจะแถว ฝั่งทางพุ้นจะหลายบ่ เพราะว่าถ้าได้เก็บฮอด อ๋อ ได้เป็นถุงครับ เพราะถ้าได้เก็บฮอด เดี๋ยวฟังทาง มีแต่หน่วยใหญ่ๆ ใหญ่กว่าชุดก่อนครับ ได้หลายกว่าชุดก่อนอีก ได้เพียงภาคคุณอะไร เก็บหอยกันเด้อพ่อแม่พี่น้องเด้อ ครับ กับบรรยากาศหาดจอมเทียนพ่อแม่พี่น้อง มารีแลกซ์กันซุแลงครับ มีหยังแล้วงานแล้วการก็มา คุณสาวเมย์กับน้องกราฟิกก็ได้ ตรงนี้สิอยู่ใกล้บ้านครับ ผมย่างมาก็ได้ครับ บ้านผมมาอยู่ใกล้ๆนี่แหละฮะ ประมาณเกือบกิโลหนึ่ง กิโลหนึ่งนี่แหละครับ เอ้า โรงแรมก็มีนะครับ ไอ้ติดกับจอมเทียนคืนละ 500 ก็มี แต่ก็บ่ได้ว่าแม่นห้าดาวหยังครับ 500 800 1,000 1,500 ครับ ผู้ใดอยากมา โรงแรมหลายครับ เป็นเกสต์เฮาส์ เป็นเกสต์เฮาส์ เป็นไอ้โฮเทล เป็นอพาร์ตเมนต์ครับ เป็นรายวัน วันละ 500 วันละ 1,000 วันละ 800 แล้วแต่ห้องครับ พ่อแม่พี่น้อง นี่เพิ่นก็เก็บหอยกันครับ ย่างมาเบิ่งครับ โอ้ ขึ้นเต็มเลยคุณ โอ้ ได้เยอะไหม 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 แค่นี้แหละ อ๋อ เพิ่งมา เพิ่งมา โอ้ โกยเอาก็ได้เลยไหม เลือกหอยไว้ใจเจ้าปุงนะ นู่นสาวเมย์ ครึ้มฟ้าครึ้มฝนครับ ครึ้มฝนตกเบิดมื้อนี่ ดากเปียกไปแล้วสาวเมย์ พุ่นกราฟิกอะ โอ้ เสียงไอ้เจ้าแยก อันนั้นมันเสียงดังครับพ่อแม่พี่น้อง กราฟิก โอ้ คือนอนสบายแท้ว่ะ ช่วงนี้หอยเสียบมันจะขึ้นประมาณน้ำขึ้นครับ ถ้าน้ำขึ้นเนี่ยหอยเสียบมันสิหลาย เอาไงครับ ไหนครับ เป็นตัวไงครับ นี่คุณได้ถุงบักใหญ่แล้วคุณยังไม่พอเลยสามี คุณเอาไปงวดก่อนคุณก็ไม่กิน เอาอันนั้นจะฟ้องดองน้ำปลาเนาะ ไอ้โตหอยอ่ะ โอ้ มีหน่วยใหญ่นี่ อ้ที่เป็นฟองสิแม่นเบิดเด้นี่ เออ พุ้นน่ะ โอ้ นี่ครับ การเอาหอยเสียบสาวเมย์ หอยจับหอยครับ พ่อแม่พี่น้องมาเบิ่งเด้อ เออ เอาได้เมนูแล้วครับ เอาได้เมนูแล้ว เออ เมนูที่บ่ต้องใช้เงินซื้อครับ ซื้อแต่น้ำมันกับใบโหระพาเท่านั้นแหละครับนี่ เว้ย สุดคะแนนครับ เก็บแป๊บเดียว ผมไปธุระมาเมื่อกี้ ผมเลยบ่ได้มาถ่าย มันถ่ายเอาบัตรจบแล้วครับ เจ้าฟังนั่นน่ะจะหลายคนฟังนี่หาแล้ว เอาเบิ่งฟังทางนี้ครับ ปู้นเขาเจ้าเก็บอ่ะ แม่ แม่ถุงข้างหลังเด้อ บรรยากาศแลงๆ หาดจอมเทียนครับ สุดยอดครับ สุดคะแนน เออ นี่เธอยังไม่พออีกเหรอ เอ้า เก็บเอา เก็บเอา ไหนไปโตยังไง ค่อยดูนำแหน่ โอ้ ควัดเอา ควัดเอาเสยแล้วครับ สาวเมย์ มันหลาย เออ มันหลายครับ พ่อแม่พี่น้อง มันหลาย มันหลาย แต่พากันนั่งเด็ดจะมาโดน แต่ติดตัวลงไป เออ เออ แต่อยู่ใกล้ๆ มาเอาไปเด้อ แบ่งไว้ให้ อีดองน้ำปลาไว้ให้นี่ เออ ดองใส่น้ำปลาใส่ขวด ขายขวดละเป็นร้อยพุ้นเนี่ยครับ ขวดเท่าใดให้เอาไปถามมื้อนั้น อยู่ไอ้อ่างศิลา ขวดน้อยๆ เหรอ เออ ขวดน้อยๆ ขวดซ่ำไอ้ขวดเหล้าแบนหนึ่งนี่นะ เขาดองน้ำปลาไว้ โอ้ บ่ฮอด บ่ฮอด เขาใส่ขวดน้ำน้อย อ๋อ เขาใส่ขวดน้ำน้อย ขวดน้ำคือขวดละ 5 บาท พูดแหละครับ ขึ้นมาทำไม ทางนี้เป็นเกาะล้านครับ เกาะล้าน เออ ถ่ายบรรยากาศชิวๆ ให้พี่น้องได้เบิ่งครับ ชิวๆ กัน เบิ่งบรรยากาศแล้วก็หาหอยเสียบครับผม เวลาว่าง พูดละสามีกับมันเติบอยู่ ถ้าได้นี่มันก็ปั่นเก็บเห็ดบ่แม่ พูดแล้ว อยู่นำผมอ้วนเบิดครับ จากคนหุ่นดีๆ ครับ ต้องขุนให้มันอ้วนก่อนครับ ย่านเป็นผู้บ่าว เว้าเล่นเว้าหัวเด้อ โอ้ ไปเอาอ่ะ เออ ได้ละ อันนี้แม่พานภูครับ มื้อนี้วันหยุดเพิ่น รีแลกซ์กัน หลับแล้วยังป้า หลับหรือยังบักหมา โอ้โห คือสบายแท้วะ เออ เก็บคราวเดียวนึงเด้ คราวเดียว แต่ว่าแล่นไล่จับบ่กัน บรรยากาศครับ เอ้า อู้ เหลือต้นมะม่วงข้าว คลิปนี้กะสิลาพ่อแม่พี่น้อง ด้วยการเก็บหอยเสียบ เออ เดี๋ยวผมเก็บภาพก่อนครับ พ้อกันคลิปหน้าครับ แล้วถ้าเบิ่งเมนูต่อไปว่ามีหอยเสียบ เฮาสิเอาไปเฮ็ดหยังกินครับ พ่อแม่พี่น้อง สวัสดีครับ